హాయ్, ఐమ్ డాక్టర్ మహి భరద్వాజ్. బ్రీతింగ్ సరిగా రాకపోవడం, చెస్ట్లో పట్టేసినట్టు అవుతూ ఉండడం, దాంతోపాటు ఆయాసంగా ఉండడం, విపరీతంగా కొంచెం నడిచినా కూడా వాళ్ళ వల్ల కాకపోవడం అనే సమస్యలు ఏదైతే ఉందో వివిధ రకాల ఆర్గాన్స్ వల్ల, వివిధ రకాల కారణాల వల్ల వస్తుంది అని చెప్పేసి మనం తెలుసుకున్నాం. దీంట్లో కూడా కొన్ని సిఓపిడి అంటే పల్మనరీకి సంబంధించిన ప్రాబ్లమ్స్ వల్ల కూడా ఇవి వస్తుంటాయి. ఎస్పెషల్లీ హెవీ ఆల్కహాల్ తీసుకున్నవారు, హెవీ స్మోకర్స్ లోపట ఈ ఊపిరితిత్తులకు సంబంధించిన సమస్యలతో వాళ్ళకు పిల్లి కూతలు రావడం, ఆయాసం రావడం జరుగుతూ ఉంటుంది. దీంతోపాటు ట్యూబర్కులోసిస్ అంటే టీబీ వల్ల, టీబీ ఏ ఆర్గాన్కైనా రావచ్చు. దానిలో ఎస్పెషల్లీ ఊపిరితిత్తులకు సంబంధించిన ప్రాబ్లం ఉన్న వాళ్ళకి విపరీతమైన దగ్గు వస్తూ ఉండడం, బరువు తగ్గిపోతూ ఉండడం, ఫీవర్ కంటిన్యూస్లీ ఉండడం, దీనివల్ల కూడా మీకు బ్రీతింగ్ ప్రాబ్లం అనేది చాలా కష్టంగా ఉంటుంది.